코골이 입 벌림 방지템들을 총정리합니다. 수면 테이프들을 비교 분석하고 원픽 클로즈 입막음 테이프 사용 후기를 솔직하게 알려드립니다. 5위입니다. 입 벌림 방지 테이프. 이지숨 소프트로 편안한 숙면을 36% 할인된 가격으로 쾌적한 호흡을 경험하세요. 부드러운 사용감과 뛰어난 효과로 숙면의 질을 높여줍니다. 지금 바로 19,000원에 만나보세요. 4위입니다. 미소 담은 수면밴드로 편안한 숙면을 입 벌림 방지 기능으로 아침의 상쾌함을 경험하세요. 44% 할인된 가격 9,400원에 만나보세요. 꿀잠을 위한 현명한 선택. 3위입니다. 코골이와 입 벌림으로 인한 불편함 이제 안녕. 아텍스 코아잠 밴드 입막음 테이프로 편안한 숙면을 경험해보세요. 27% 할인된 가격으로 만나보는 특별한 기회. 지금 바로 득템하세요. 2위입니다. 입 벌림 방지 테이프. 이지숨 소프트로 편안한 숨쉬기를 40% 할인된 가격으로 23,640원에 만나보세요. 4개 세트로 넉넉하게 사용 가능하며 39,600원에서 할인된 가격으로 더욱 합리적입니다. 1위입니다. 스누즈랩 식빵밴드로 편안한 숙면을 입 벌림 방지 테이프 24% 할인 혜택으로 만나보세요. 꿀잠을 위한 선택. 지금 바로 14,000원.